안녕하세요. 여러분의 TV입니다. 구정입니다. 다시 한번 새해 복, 새해 푸 많이 받으시고요. 이제 들어가겠습니다. 너무 추워서 푸도 없고 해서 이제 오전에 라방 선수핑 앞에서 해드렸고, 지금 라방은 아니고 녹화 촬영이라 가능하고요. 들어가겠습니다. 워롱 숑마오 쭈신춘 이렇게 써져 있죠. 에, 랑이샤. 어. 今天富宝展出了没？没有，什么时候展示啊？到底什么时候请展出？可以看呀。 혹시나 해서 한번 물어봤습니다. 아시겠지만 푸바오 나한테 하니까 그럼 언제 나와 하니까 구체적인 건 몰라. 모르세. 구정 첫날입니다. 들어왔습니다. 무편집 영상 좋아하시길래 무편집으로 구 푸바오 방사장 치아오차오 있는 데까지 간 다음에 거기를 중점으로 돌기로 했습니다. 네. 원래 표를 잘 안 받는데 실물표 한 장 달라고 했어요. 원래 지금 QR코드로 들어가면 되는데, 네. 그래도 집에 표가 많죠. 아무리 QR코드로 들어간다고 해서. 날씨는 아까보다 따뜻해져서 아침 일찍은 이제 안 들어오고, 오늘 촬영하고 당분간은 뭐 특별한 일이 없으면 사실 입장료가 적은 편 18,000원 이렇게 하기 때문에 당분간 들어오지 않겠습니다. 네. 대기하고 있다가 뭐 바로 들어오거나 하겠습니다. 아, 풍경이 생동감음 있게 보시라고 무편집으로, 편집 기술도 약하지만 한번 보시죠. 여름, 가을, 겨울 여름하는 TV 현장에서 함께하고 있습니다. 봄에도 오도록 노력하겠습니다. 지금 그래도 총 체력 기간을 따져보면 벌써 여기 선수핑 이쪽 청도 합치면 한 2달이 넘죠. 저번에도 한 달 깍지 없으니까 대략 시연이엔 싱푸 여기 들어가서 저도 삼각대가 있으니까 기념사진 한 장 찍겠습니다. 잘 보이시나요? 제가 찍고 제가 들어가서 이따가 캡처하면 돼요. 새해 복 많이 받으세요. 새해 복 많이 받으시고요. 항상 실수도 잦은 저희 여름하늘 TV 저를 많이 응원해주시고 믿어주셔서 너무 감사합니다. 보시다시피 선수라는 나무가 보이죠? 선수핑의 유래가 이 선수, 신의 나무라는 뜻을 갖고 있는 몇백 년 된 이 나무에서 왔고요. 이게 선수입니다. 이쪽 배경 볼게요. 아, 진짜 아름다워요. 저번주에 왔을 때는 이제 흐렸는데 오늘은 정말 한 폭의 산수합니다. 네. 이쪽에 이제 산사태 났을 때, 폭우 왔을 때 다 여기 진흙 같은 거 토사로. 뭐 일주일도 안 돼서 저번 주에 영상을 넣어드려서 특별히 볼 건 없지만 이렇게 그때 못 찍은 친구들 찍으러 들어왔습니다. 엉덩이만 본 친구들이 많아서. 근데 날씨가 흐려서 비가 와가지고 아시겠지만 다행히 비를 많이 맞았는데 감기 안 걸렸어요. 오후에 비가 안 와서. 네, 선수란 나무. 또 제가 선수 나무 보면 한 번씩 비를 받고 와요. 선수랑 사진 한 장 찍고 오겠습니다. 선수가 제 키가 약 180이니까 선수가 얼마나인지 대략 체감할 수 있게 받을게요.
다시 이동하겠습니다. 선수 왔으니까. 神树是哪个？这个树就是神树。 수다. 이 나무 선수에 대해서 간략하게 소개되었고요. 트리 오브 갓. 네, 제가 알 수 있는 단어 몇 개 있습니다. About the tree of God. 신의 나무, 선수. 네, 다시 이동하겠습니다. 날씨가 너무 좋아요. 다행히 아까보다 날씨도 따뜻해졌고 날씨가 너무 좋습니다. 안에서는 다시 한번 말씀드리지만 라방이 안 돼요. 안에서 예전에 라방하다 뭐 쫓겨나신 분이 계신 것 같기도 한데 잘 모르겠습니다. 예. 녹화예요, 녹화. 예. 드론은 안 됩니다. 예. 담배는 엄청 많이 피시더라고요. 제 거친 솜소리 양해 부탁드립니다. 눈이 안 올 때는 그래도 푸릇푸릇해요. 네, 언제 눈이 왔나 싶을 정도로 간식들 드시고 계시네 연인들께서. 부럽습니다. 한 4시간 정도 촬영할 예정이고 저녁에도 생생한 현장에서 라방 해드릴 예정입니다. 오늘은 카메라 안 들고 오고 무거워서 갤럭시 울트라 24 갤럭시 24 울트라 7월에 구매한 거. 우선 푸바오 방사장, 현 차오차오 방사장, 그러니까 푸바오의 구 방사장을 먼저 가보도록 하겠습니다. 저 친구는 내려올 때 찍을게요. 제가 빼벤가? 지금 판다들이 안 나올 시간이에요. 중국 시간 12시라서 지금 신신 방사장 옆에 지나갔는데도 없슈. 친구들이 다 자러 갔어요. 없슈. 그래도 옛날보다는 중국분들이 빨간색 옷을 덜 입으세요. 네, 바닥을 보도블록도 잘 되어있죠. 저번 주에 팩트 체크 해드렸고 조금 덥네. 조금. 여기 위가 예전에 푸바오 방사장 바로 위에가 빠르게 왔습니다. 가까워요. 2차 방사장인데 안 나와 있어요. 저기 한 명 나와 있다. 우선 푸바오 구 방사장부터 중심으로 돌겠습니다. 타이산 뭐 차오차오 등등. 타이산도 있어요. 북쪽에. 여기 벌써 윈도
윈도우 방사장. 원래 치아오링이 있었고 타이산, 치아오링, 윈도우가 있는 방사장. 우리 이빠가 나와 있습니다. 삼촌 왔다. 이빠 수컷이고 2006년 9월 1일생. 아유, 이빠 이제 이빠만 남았어요. 이 팬더 유치원 2호관에는 다들 떠나고 바뀌고 우리 이빠만 남았습니다. 아이고, 우리 이빠오는 잘 먹어서 좋아요. 잘 먹어서. 안녕. 아무도 없습니다. 그 옆에 우리 부야 방사장. 항상 이 차오차오는 지금 안 나와 있어요. 푸야가 없는 푸야 방사장 다시 왔습니다. 만감이 교차하고 있어요. 뭐 며칠 전에도 봤지만 지금 다들 들어가 있을 시간인데 우리 이빠오 이모님 한 분 계시네요. 이빠야, 네 옷들 다 어디 갔니? 새해 복 많이 받아라 이빠오야. 새해 첫날이다. 야 춘지 카일러. 복 많이 받고 건강하고 환생 살아. 한 바퀴 돌고 올게 삼촌. 아이고 잘 먹네. 아이고 잘 먹네.